냉장고 필수템 준비해봤어요. 저 이거 쓰고 친정 시댁 모두 사드렸어요. 뾰족한 부분이 밑으로 둥근 부분이 위로 가게 정리하세요. 정리하기도 편하고 세척도 간편하더라고요. 주부들은 알잖아요. 손만이 안 가고 무엇보다 주방템은 편해야 해요. 차곡차곡 달걀을 정리해줍니다. 계란 뚜껑에서 유통기한 스티커를 뜯어주세요. 뜯은 스티커를 반 접어서 계란 보관함에 붙여주세요. 주방은 아이템 빨이라는 거 잊지 마세요.